정도 거리인데 뭐. 몰라봐. 근데 여기를 화로대로 써야 된다. 어쨌든 다 약간 대각선으로 보게 할까? 별로? 이렇게? 그냥 여기 보게 할까? 이렇게. 어. 으이야. 자. 내가 이거 따로 다 정리해놨어. 어때? 오, 정리해주네. 맞습니다. 맞습니다. 저 정리 잘해요. 아이야. 누나 처음으로 딱 맞아. 오, 진짜? 오, 괜찮지? 괜찮네. 침대를 어디다 놔둘까? 아까 햇빛 있었는데. 대박. 생각보다 딱 푹신푹신.
그렇지 그렇지 딱 맞는구만. 안 볼 거지 오늘. 응. 이 양파 있지? 응. 양파시 흐물흐물해지면은 그럼 먹는데? 그때 먹어. 맛있겠다. 뜨겁다 뜨겁다. 맥주 한잔 해줘. 원래는 우리가 이런 거를 다 그냥 상상으로만 했었잖아. 처음엔 백패킹으로 하려다가 나 하기 잘했다고 생각이 들어. 이 정도의 힐링은 있어야 그래도 인생에 좀 할 맛이 나지. 그 영양가 하나도 없는 게 하나는 떡볶이고 하나는 맥주. 근데 이 청량감이 이 뭐라? 술도 조심하고. 그러니까 이 청량감이 있잖아. 콜라랑 비교도 안 돼. 뭔 말인지 알아? 이렇게 있고. 우리 장비예요. 우리 학원 애들도 사진 찍으면 이러고 있다. 남자애들 아니야? 맞지. 남자애들 다 그래. 진짜 어. 귀여워. 남자들은 그냥 자세가 딱 이게 정해져 있어. 기본까지. 이거 아니면 이거 둘 중 하나야. 뭐 지들끼리 뭐 사귄다 뭐 지들끼리 초등학교 때? 사귄다 이러면서. 초등학교 때는 뛰어놀아야지 무슨 연애야. 요즘에 축구도 못하게 하는데 진짜 그게 잘못된 거야. 예전에는 아파트 소음 때문에 지옥 탈출해서 무릎 한 번은 까져봐야 돼. 정글짐 응. 거기에서 맨날 떨어져가지고 미끄러져가지고 다다다다다. 난 그 정글짐 위에 올라가서 거기 위에 걸었어. 그러다 한 번 떨어지고 정강이 살짝 금가고. 그렇게 해야 좀 재밌게 노는 건데 요즘 축구도 못 시키면 뭐 하라는 거야? 맞아. 게임하라는 건가? 그 뾰족한 장신구 있잖아. 무조건 여기까지 올라갔어야지. 맞아. 지옥 탈출할 때 그 술래 눈 가리잖아. 난 그 위에서 애들 머리 때렸어. 요즘은 그게 없다니. 그게 진짜 재밌는 거야. 근데 사실 뛰어놀았을 때가 제일 재밌었던 것 같지 않아? 도파민을 휴대폰에서만 찾으려는 이 가짜 도파민 이거. 오늘 캠핑 갔던 것 중에서 제일 그리고 제일 여유 있어. 제일 날씨도 좋아. 이 숲 뷰가 되게 괜찮은 것 같아. 햇빛도 근데 메쉬망에다가 새우젓을 넣어야지.
그럼 물 올려놓는다? 왜 나왔지? 너무 짜. 이거 너무 아파. 뜨겁다. 이거 됐어. 근데 이번 영상 찍을 땐 말을 별로 안 한 것 같아. 저건 뭐야? 저 커피 왜 먹다 말았어? 원래 커피는 먹다 남기는 거야. 뭐래도 먹어요. 원래 그래, 커피는. 그런 게 어딨어. 그렇다 치자. 그치. 보니까 보여줘. 좋죠. 다 못 마시. 국물을 풀 수가 없어서 그냥 이렇게 먹을 수도 있어?
날씨가 너무 좋습니다. 자, 3차전이다. 이거 쓰라니야? 꽃초도 드세요. 접시 하나 주세요. 버섯부터 먹었어. 와, 근데 진짜 잘 만들었다. 이게 거의 한 40개 정도 되잖아. 1박 2일 할 때는 되게 모자랐거든? 2박 3일 하니까 뭔가 할 게 없어. 우리가 영화 같은 걸 안 봐서 그런가? 사이가 좀 안 좋네. 떨어져 있어. 저 나무들도 장작용 하나 봐. 뭐야, 아래? 여기 뭐야? 탈모인가? 몰라. 등산이 될 것 같은데? 저기 의자도 있어. 완전 진하게 부탁합니다. 완전 진하게. 오케이. 자연스럽게. 많이 찔렸는 것 같은데 맞지? 단백질이 부족. 아 마이크다.